เหลือหกตัวสุดท้ายเนาะ ตายสองเนาะ ย้ายมาอยู่คอกใหญ่อยู่เนาะ สบายดีเด้อพี่น้อง สบายดีเบิดสู่ผู้สู่คนเนาะ สบายดียามเช้าพี่น้อง ตอนนี้ตี 5 เนาะ กำลังสิแจ้ง ตื่นมาหมูกินนม บอยบ่ได้ถ่ายคลิปให้เบิ่งเลยพี่น้อง เพราะว่าหมูตัวนี้มันมักตื่น ตื่นคน ตื่นนั่นตื่นนี่นะ ถ้ามันตื่นแล้วคือมันบ่ให้ลูกมันกินโลด มันย่างเลาะ เมื่อคืนนี่ก็ย่างฮวน จนฮอดเที่ยงคืนมันจั่งนอนนิ่งนะ หมูแม่นี่นะพี่น้อง ก็เลยบ่ได้ถ่ายคลิปเนาะ คันบอยเข้าไปนี่มันลุกเลย ก็เลยบ่ได้ถ่ายคลิป คือหมูแต่ละโตเนาะ หลายคนว่าเอามันกินนมแล้ว แล้วแยกแม่บ่ได้บ่ ได้พี่น้อง เอากินนมปุ๊บแล้วเฮาเอาแยกออกจากแม่น่ะได้ แต่ว่ายามมันฮอดถึงเวลากินอีกแล้ว แม่มันบ่ให้กินน่ะเด้ แม่มันก็บ่ยอมนอน คันเฮาเอาลูกแยกแม่นะ เฮาแยกปุ๊บนี่แม่มันย่างฮวนหาลูกมันโลด หาฮวนหาลูกแล้วก็บ่ยอมนอนนะพี่น้อง นี่คือ ก็เลยมันแยกบ่ได้เนาะ ก็เลยได้อยู่คอกเดียวกัน ก็เลยย้ายมาอยู่คอกใหญ่บัดนี้ มันจะกว้าง แล้วก็มันจะสะดวกสบายเฮาอะนะ บ่ให้เพิ่นนอนอยู่แล้ว ตัวใหญ่กว่าหมู่น่ะตายพี่น้อง ตัวใหญ่กว่าหมู่กับตัวน้อยตาย เหลือแต่ส่ำนี้ น้ำสิท่วมคอกหมูบ่อนอนข่อยแล้วพี่น้อง ฝนตกเบิดคืนเลย รอบเช้ามาแฮงพี่น้อง ตอนแฮงบอยบ่ได้ถ่าย นอน มื้อนี้ก็จนฮอดเที่ยงคืนตี 1 นี่แหละนอน เอาหมูกินนมนอนตี 1 แล้วก็ตี 2 ตี 3 แล้วก็ตื่น เอาหมูกินนมจนนอนน้อยเดียว สองมื้อนี่นะ บ่อนอนบ่อยพี่น้อง นอนอยู่ในนี่เลย เอาเปลกวับมานอน นอนตุ้มผ้าห่มอยู่ มื้อนี้ก็ไคกว่าเมื่อวานอยู่พี่น้อง เมื่อวานนี่เมื่อยแฮงเลย มื้อนี้ไคแน่เนาะ จักหน่อยสิเกือหมูพี่น้อง ฝนมันตกก็เลยว่านอนซะก่อน ตกก็ตกแฮง เมือก็เมือบ่ได้ มื้อนี้น่ะคืนที่สองพี่น้องเฝ้าหมู บ่อนนอนข้อยนั้นอยู่นี่ แต่กี้น่ะนอนอยู่กลางคอกหมู แล้วเอาหมูไปเข้าคอกนั่น แล้วก็บ่มีบ่อนนอน ก็เลยนอนอยู่นี่ นอนอยู่นอน นี่ก็เป็นถุงโทรศัพท์พี่น้อง ถุงโทรศัพท์ ผูกเปลนอนเอา ยามนอนก็กวับอันนี้ ยามนอนก็กวับเอา เอา ฟังเบิ่งมื้อแลงก็สิได้เฝ้าพี่น้อง บางเทื่อก็เฝ้าแต่มื้อนี้ล่ะ เฝ้าแต่กลางเว็นมื้อนี้ บางเทื่อก็มื้อแลงเนาะ บางเทื่อก็บ่ได้เฝ้า บางเทื่อก็ได้เฝ้า เบิ่งอาการหมูก่อน เสียงอยากเปลี่ยนๆ นะ แห้งกะนี้ละฝนเอ้ย ฝนเอ้ย เซาเถิด เปียกเบิดพี่น้อง ฝนก็คือแฮงแท้บาดนี้ ตกแท้ตกว่าเนาะ ตกคู่มื้อพี่น้องฝนนี่ ยามหมูได้ลูกเทื่อใดฝนตกคู่เทื่อ ไปเฝ้าหมูฝนตก เมื่อคืนนี่ก็ตกประมาณฮอดประมาณ 11 โมงพี่น้อง 11 โมงหาตี 2 ตี 3 นี่แหละ ตี 3 เนาะ ฝนเซาไป ตกฮอดนั่นเด้ แต่พอช่วงเช้ามานี่ก็ประมาณตี 5 ตอนนี้ฮอด 8 โมงแล้ว มันตก บ่มีทีท่าว่าจะหยุดเลย หากะฉีดยาหมูแล้ว เกลือหมูแล้วพี่น้อง โอ้ย ก็สิแล้วเทื่อมื้อเมื่อย ฉีดไอ้หมูแม่พันธุ์เนาะ แล้วก็ฉีดหมูน้อย หักแล้ว เพิ่นนอนอยู่นี่พี่น้อง นอนอยู่ในคอกใหม่เนาะ ให้แม่เพิ่นอยู่คอกกว้าง แต่ว่าก็โอเคขึ้นเนาะ เพราะหมูน้อยมันใหญ่ขึ้น แม่เพิ่นก็คือเก่าหั่นล่ะ เบิ่งแหน่นะ อีโปะ อีหยังเนาะ อีโมะ อีโมะมันบวมพี่น้อง ต้องได้ฉีดยาให้ ขาแก้อักเสบให้คู่มื้อเนาะ ว่าสิฉีดประมาณสี่เข็มห้าเข็มนี่แหละ แล้วแต่อาการเนาะ อันนี้นางนี่เรายังบ่คลอดอยู่นะ บ่ว่าจดผิดหรือแนวใด แต่ว่าคิดว่าหมูตัวนี้อาจสิคลอดก่อนหมูตัวนั้น ตัวนี้เพิ่นบ่คลอด บ่แม่นมันแท้งลูกแล้วบ่นี่ เฮ็ดจั่งใด คือบ่เห็นคลอดเลย หมูตัวนี้นะพี่น้อง บ่ฮู้เลย ตะกี้ท้องใหญ่ขึ้นใหญ่ขึ้นเด้ พอมารู้สึกว่า นี่คือบ่มาน นี่คือแบบว่ามันหมูเซาท้อง เคยเด้พี่น้อง เลี้ยงไปเลี้ยงมาแล้วมันแบบว่า มันแท้งแล้วเฮาบ่เห็นหั้นนะ แต่ว่าอันเพิ่นก็บ่ขึ้นเด้ล่ะ ยากเนาะ เดี๋ยวเราลองเบิ่งอีกที แต่ว่าหมูอีแม่น่ะใกล้แล้ว มีอาการลูกดิ้น ลูกดิ้นแล้วก็ ลูกดิ้นเนาะ แล้วก็ใกล้สิได้ออกแล้วล่ะ ตัวนั้นก็บ่เฮิงปานใด ฝนตกพี่น้องเอ้ย บ่ให้เฝ้าหมูเทื่อใดนะ ฝนตกตลอดเลย ยากตัวนี้แหละ นี่หมูน้อย นอนหลีกอยู่ในแจนี่ เหลือหกตัวสุดท้ายนี่ นอนอยู่ในดอกไฟอุ่นพี่น้อง แม่มันก็ย่างวนไปวนมาอยู่ หากะฉีดธาตุเหล็กให้แล้วพี่น้อง ฮอยปากกาเด้อ หมายไว้ ฉีดธาตุเหล็กแล้ว แล้วก็อีก 10 มื้อเนาะ จั่งสิฉีดอีกรอบหนึ่ง 10 มื้อ 10 กว่ามื้อ แล้วแต่ ฉีดธาตุเหล็กสองรอบ ฉีดรอบแรกเกิดกับ 10 กว่ามื้อ เพราะหมูมันอยู่ในช่วงเวลาใหญ่ไวเนาะ มันต้องการธาตุเหล็ก ธาตุเหล็กจากนมแม่กับอาหารนี่ก็มีอยู่แต่มันน้อยเนาะ เราต้องได้ฉีดซอยมัน ใหญ่ไว หมูมันใหญ่แบบวูบวูบวูบขึ้นเลยเด้ หมูน้อยเกิดใหม่นี่มันใหญ่วูบวูบวูบเลย เดี๋ยวถ้าเบิ่งเนาะ บอยสิอัปเดตให้เบิ่งหลังจากที่ฉีดธาตุเหล็กแล้ว มันสิอ้วนขึ้นโลดเนาะ ต่างโลด คันหมูบ่ได้ฉีดธาตุเหล็กนี่ มีจ่อยอยู่หั่นแหละ แม่เพิ่นก็ เดี๋ยวสิกลับบ้านกันพี่น้องวันนี้เนาะ เฝ้าหมูแจ้ง ทางเบิ่งมื้อแลงก็สิได้เฝ้าพี่น้อง เดี๋ยวเบิ่งอาการหมูน้อยเนาะ ถ้ามันฮู้จักแบบว่ากินนมแล้ว แล้วมันขึ้นไปนอนบ่นอนมันบ่จังสิปะเนาะ คันบ่นั้นก็ได้เฝ้ากันอีกมื้อหนึ่งเนาะ เพราะมื้อวานนี่ มื้อคืนนี่บอยก็สอนหมูน้อย ให้มันฮู้จักกินนมแม่แล้วแหละ มันฮู้จักมันย่างขึ้นคอกน้อยเนาะ ขึ้นไปนอนบ่นอนมันนะ มันสิได้จื้อบ่เกิน 3 มื้อดอกพี่น้อง หมูมันก็จื้อบ่เกิน 2-3 มื้อเนาะ คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะพี่น้อง ฝากเบิ่งคลิป ฝากเป็นกำลังใจให้เด้อเนาะ ไปแล้ว สบายดี พ้อกันคลิปหน้าเด้อพี่น้อง เดี๋ยวไปหาเกือเป็ดเกือปลาก่อนจังสิเมือ